心心念念，梦梦梦，花儿似梦幻，花儿似真缘。缠绵绵，息息相通，我的梦中的情人，梦中的情人，共相不过，听说你深更半夜，常偷偷去牡丹园，有见不得人的勾当啊。 禀相爷，为娘是为表兄这无用出水，才去牡丹园练武的。 练武？你虽进府不长，可你应该知道，老夫最恨是什么？ 相爷最恨你们，怀有二心，背地里偷人，谁敢出轨，我这把快刀从不吃素。 当然，就为你为娘欺压穷芳，老夫对你也格外器重。 是啊，你喜欢梅花，相爷把青云阁改成了红梅阁，你端妆雍容，相爷在红梅阁前专辟了一个牡丹园。 这些你都该好好记着啊。 相爷的器重，为娘心里明白。 哦，明白就好，明白就好。哈哈哈哈哈哈！只要你琴弦侍奉老夫，保你锦衣玉食，享尽荣华。 相爷怜香惜玉的风流情形，愿生那般王孙公子。 哈哈哈哈哈哈！独醉西湖任逍遥，传琴桃叶谁不晓？朝中人鲜有相府私占据，莫道前后谁归回？恨那般自称为官叹月深，屡屡上吊泪烧烧，又遭把柄弄我手，快刀出手，脚步少。啊，今日新郎有媳妇，何必进去小烦恼？总算是相败被困天宝局，也没有风流宰相，坐拥迢迢，沉醉华庭，听风观声，笑更惊叫，不是神仙胜神仙。谁言人生难追到？公子你听，老夫决定苦于玄天，今日家主道有累于我。 哼，怪不得元帅多引以为戒，这次精兵实轻，国难当头，他会在此花天酒地，置社稷安危于不顾。哼，看，昨晚我已将他的种种罪行，皆写成奏章，待我大师兄到来，一呈皇上。 这一次能呈上吗？ 不管能否呈上，还要审，都要与权奸斗下去。 那我们回避吧。 哼，岂不非他死惨，他竟如此霸道，我真想上前当面锣对面鼓，理论一番。 哎，去不得，去不得！你大师兄不是钟情细腻，老奸还有诡计害人，像公子这样太愚太拙太鲁莽，定要吃大亏的。该忍还须忍。 人生多无奈，忍就忍吧。哦，你先把奏章给我大师兄送去，我去见你大师兄，随后就到。 那你不能去的。 哎呀，知道，知道。 相爷在此义务，谁敢违规前来，难道不要命了？禀相爷，这书生好像就是领头与相爷作对的太学生。 是那裴元庆。好，机会来了，来呀，替我把他由 擒。是。戴公子，我家相爷有请。 太学生裴元庆，见过家相爷。 天色阁下，文采佼佼，老夫读过你的华章，果然是名不虚传呐。 丞相夸我文采，怕不是为我华章，而是为被你压下的奏章吧。 既领教过奏章风采，也算你我文人有缘吧。 啊，文人有缘，那晚生倒要请教了。文丞相一人有理双亲是可渺渺，一人过目成双，下笔成文少你佼佼。文人与文人皆有缘，今日结缘相亲交。为何有人一号权在手，穿越寻衅人定了，区区无官不讨家，性命高悬夸不啊。为何无人飞呀还送彩屏？为何忠良上书难得天下？如今是这金瓶为困相烦，传递报官一门万代落逍遥，真不怕我兵不进，不压小我飞过江边，来兵营马到，真不怕我兵不进，不压江。妹媳妇，江边援兵马逃。心配的话是离间，口是刀。倒叫我也是难接招。太极棍，这几斤，必有剪断剪来，刀对刀。人情，去走仙才郎。见过相爷。 好啊，这只傲气小圈圈终于对白了。 对白了。 来呀， 在。 再打，再打， 再打。 相爷，你们究竟犯了什么错，竟被打得遍体鳞伤了？ 错在他们替你包庇那个姓裴的小子。 替我包庇？包庇什么？ 包庇那裴生勾引相府公子，包庇他与你早有私通。 那裴生与为娘素不相识，何来勾引？这相府后门四海插翅难飞，又是何私通？ 既然不相识，因何一见他，你那秋杀冷脸，顿时喜得满面春风？既然不相识，因何又口出赞语，秋风暗送？ 那赞语本是戏中常言台词，怪为娘不慎脱口而出，触怒相爷，为娘愿受惩罚。可是他与相识私通勾引无关，与姐妹们包庇更是无关呐。 真的无关？ 确实无关。 赞语既能脱口而出，这就说明你不但与他早已相识，而且敬他爱他。 那书生刚正坦诚，为娘确有敬意。可要说早已相识，那实在是天大的误会。 误会？ 相爷。 我这双火眼金睛，谁也瞒不过。来呀！ 相爷。 给我往死里打！ 是。人，看着你玉肤相接爱离别，老夫心皆可怜。可是，相府规矩不能更改，凡背叛老夫者，必死无疑。不过，只要你乖乖承认是裴人卿先勾引你，我就免你一死。 不，不，小姐。看你平日寡言少语，想不到也是个伶牙俐嘴。你和那姓裴的，倒真是天生一对。好，老夫来成全你们这对鸳鸯。你下毒桃李春风向外子，我叫你牡丹花下尽风流。你想花言巧语救裴生，我让你死冤也同当。我起。 看呀！ 哎呀，快将他尸首埋在牡丹园中。 是。 慢，先将他人头割下，挂在那古籍书房大门上3天3夜，叫他们记住，今后谁敢狂生邪念，李为娘就是他们的下场。 是。呀，有成老兄，你结拜来啦？ 是啊，是啊，有成老弟。 这鬼哭文敖方大人，阴森森个地府杀人啊人，奈何桥头收魂人，金瓜冤人，一心找连城。为什么方才铜钿一声冤，竟能呀能得人呀根？哎呀，小辈一句不对劲，谁叫兵丁粮还冒进啊哩，进啊哩啊！哟呀，有成老兄，这有成老弟。 这阴阳相隔奈何桥，铜钿结作关系相不天涯地，为把根源找，快快同团聚，同团聚啊！看，那边有女鬼， 女鬼。那贾似道做英雄，难怪这小女子冤魂不散，其中之险啊。 有谁也，那我们就助他一臂。 好，李为娘，是你金阳宝扇，与你把对半之计谈好，再来阻止奈何桥。 多谢先生了。 你快点去吧。可你我素昧平生，你一个弱女子也能救我？ 虽为素昧平生，却有一样肝胆；虽为一介弱女，却熟知园中每条花径，每扇角门。 可男女授受不亲，更何况这夜静更深。 卑公子少年之中，看戏看尽，可是这专门哪会过得名声？ 啊，不不不，这瓜田李下，就怕有人捕风捉影。你快走，快走吧。 救人要紧，只好冒犯了。呀，他怎么坐下了呀？ 坐下，才好讲话呀。梅公子不知，那老奸害你之罪名，还同我有牵连呢。 这从何说起呀？ 要说起这牵连，请梅公子先来问一问，看一看我。 非礼勿视，非礼勿视！你们三内人见这种雕虫小技，对我根本无用。快走，快走吧！ 那我求你，听我讲完这牵连再赶我走，可以吗？ 好吧，好吧，那你讲吧。原来你就是那红衣少女。他把你怎么样？ 待为娘用 毒盐 拷打。 贾似道，你这老贼，为娘以为翻案一役，就遭此毒打。你若再救我放我，岂非更要遭害？我不能再连累你了，你快走，快走吧。 梅公子。想为娘幼读诗书，崇尚雅艺，此番前来救你出府，也算仗义而回。深深，我也心甘情愿。难得为娘如此压你，免得再遭毒手，你必须答应随我一起逃生。 随你一起逃生。可是，为娘已无家可归，又到哪里栖身？ 为娘若不厌弃，就请随晚生同归故里。 同归故里。只怕不便吧？ 哎呀，方便，方便，这有什么不方便的？为娘要观你的真心啊的，貌似相救一片真，在深情中途受恩终身机会，那与我情永难眠。怎能克服同逃生，生死祸福共担承？我也从人生一起归乡投，不相投终成风，道理不同啊心。同命人虽不相识是缘分，我敬你心似海梅一枝春。他为故里有份。我就说你是。 是什么？ 是被生红颜知己深情深。桂娘。已经二更天了，这里可是冒路了。 快走吧。 慢，外面有动静。嘿嘿，三更就要见阎王，他今晚在佛门上。 真是个书呆子啊！ 怎么三更就要动手？那班闹事太学生怎没有动静？ 今当天那班闹事的太学生没有找到相府绑架这小子的任何凭证，故相爷吩咐今晚三更动手。 那我们要小心看好这小子。 到那边去看看。 白公子，那老奸与香菱今晚三更就要来审你，我们快走吧。 慢，那你要打给我，我在前面走，你在后面跟。 为什么？ 啊，因为我是男子汉嘛，万一有危险，我好保护你呀。 好，好，好。你这个走还走嘛？ 哦。随我追杀！ 鸟园逃出了贾府高墙，身处于一段段剑影刀光。拨开了一团团剑影刀光，云层关，开出路几番较量。大哥，来呀！我为娘银爪呀，我临走插刀。金凤岭难支撑，步履踉跄。哎呦！ 金凤岭金公子等你三，叉叉金玉插上不计断断肠。 为娘， 白公子，白公子， 为娘，白公子，你怎么还不到山？ 你怎么不叮嘱着我？你知道这有多危险？ 我是在离开后头，让你去脱身呢。 现在有危险的是你，而不是我呀。 不可以呀。 不要再问了，看，他们又再来了，你快走进这树林。 为娘，为娘。为娘，你原来是武林高手啊！这一切， 这一切，你就不要再问了。 不要问，我一定要问。你这双眼脚尖，为什么不早告诉我？你是不相信我，还是违心瞒着我啊？ 哦，不不不，来不及讲了。你快沿着这条松间小道，一直往东走，千万不要回头。 哎呀，为娘，老贼，回来再告诉你一切。 为娘， 快走吧。 为娘，为娘， 快走吧。 咦，人呢？怎么一眨眼就不见了？ 今晚可以解心头之恨了。 哼，那班太学生，敢与老夫作对。哼！下了刑。 对，相爷。相爷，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 哪里有鬼？哪里有鬼呀？ 什么有鬼？你是喝多了，还是中邪了？我来问你，那被人擒的人头呢？ 还没有等我取下人头，他就被一女子救走了。 被一女子救走了？ 是啊。 那你，你的钢刀是切手的吗？ 我，啊， 相爷， 相爷，相爷， 可这女子是鬼，是鬼呀，相爷。啊！啊，鬼！啊，鬼！啊，鬼！鬼，鬼，鬼，鬼！ 哪里有鬼？哪里有鬼？ 啊，鬼呀！啊，鬼呀！啊，鬼！啊，鬼！啊，鬼！ 鬼！什么有鬼？鬼在哪里？ 啊，鬼呀，相爷！哦，鬼呀！哦，鬼在这里！鬼！哦，鬼在哪里？哦，鬼！哦，鬼！哦，鬼！ 哎呀，鬼在哪里？ 啊，鬼呀！哦，相爷！哦，鬼！啊，大鬼！啊，大鬼！啊，大鬼呀！ 那个女鬼有此胆量，敢胆堂堂相府。 我却有此胆量。 啊！啊，女鬼！啊，就是女鬼！ 来装神弄鬼！ 睁开你的双眼，来认一认，我究竟是哪个？ 啊！你这个人，你为什么要打我？你，怎么，往日不可一世的大相爷，今日在小伙计面前，竟也狼牙当穿，结结巴巴了。 不，我乃是堂堂宰相，我有天子亲赐尚方宝剑。你胡说！我手中明明是哈哈完全原原家财，哪来什么血？哪来什么卵？快进！你快放过我！快来人放过呀！快来人放过呀！ 这是你自己闯的祸，太医救不了了。 你胡说，胡说！这宝玉的，乃是我最心爱的家财，我怎么舍得放手糟蹋？ 我心中的这一轮回，全是爱你，你当然不会不知道，因为你只知道穿穿穿，闹闹闹。其中秘密，你不想讲，我也不问了。 不，这其中秘密，现在你不问，我也要告诉你了。 你真的要告诉我？好，那我洗耳恭听。 可你听了，千万不要害怕呀。 哎，堂堂男儿，死都不怕，还有什么好怕的？ 那你先先来看看，站在你面前的李为娘，究竟是人还是鬼？笑啊！这朗朗月光下，你耳目有影，明明是人，怎会是鬼呢？ 不，你再仔细想想，那红梅阁门上有锁，我若不是鬼，怎能破门而入？那恶奴真的有道，我若不是鬼，又怎能将其绑开？这旷野与相府相隔十里，我若不是鬼，难道你我能出此府外？这贝公子，自从那日载你回府，家知道他又毒又狠，他当场拔剑就将我刺死了。贝公子，贝公子，贝公子。 痛呀！念亲亲为我结下一口气，冰凉凉杀死我胸膛。对不起，我这鬼，还不把你赶出府外了。 不，为你，我不是怕，是痛。为娘啊！青天。生见你，生相念，死相眷，官陪你超越世俗，此生情，这是世情哪有不是他不可颠倒风雨情，今日里你若轻生望大志，岂不死而亡终？把他佩郎啊，男儿天下为几人？愿你救命飞虎自见命，欲早得上君所愿，不为我泪在少年这一生到老时。请来牡丹园中看一看，问一问那水灵灵，白日草莓红紫星河，暗香树影玉臂冰清，默默定定，那就是我含笑绽放，朵朵心开。 来生共白首，许君子缘分。心心念念，朦朦胧胧，花儿是梦。